안녕? 오늘은 조리하면 효능 폭발하는 채소 3가지에 대해 빠르게 알려줄게. 첫 번째는 토마토야. 대부분은 생으로 샐러드에 넣어 먹는데 사실 익히면 라이코펜이라는 항산화 성분이 더 많이 나와. 건강에도 좋고 맛도 깊어지니까 잊지 말고 꼭 익혀 먹어봐. 두 번째는 당근. 생으로 먹어도 좋지만 살짝 조리하면 베타카로틴 흡수가 훨씬 잘 돼. 시력 보호하고 면역력 높이는데 최고야. 마지막으로는 시금치. 생으로 먹으면 옥살산이 있어서 칼슘 흡수를 방해할 수 있어. 살짝 데쳐 먹으면 비타민과 미네랄 흡수율이 확 올라가. 이제 생으로만 먹지 말고 요리해서 먹어보는 건 어때? 또 다른 채소의 놀라운 효능이 궁금하다면 좋아요와 구독하고 함께 알아가보자.